여러분 하이. 오늘은 어깨예요. 오늘은 프레스부터 해요. 이 머신이 조금 무거워요. 프레스 할 때 팔꿈치를 앞으로 해야 돼요. 팔꿈치를 앞으로 하고 견갑을 내리면서 받아주셔야 돼요. 그러면 조금 더 어깨에 잘 들어와요. (10에서 15) 정도 꽂았는데 무거워서 낮췄어요. 다음은 사레레 할 거예요. 보통 사레레를 팔꿈치를 굽혀서 했거든요. 근데 쌤이랑 PT 할 때 쌤이 펴서 하라고 하시더라고요. 펴서 하면 조금 더 느낌이 잘 오는 것 같아요. 그래서 요즘에 사레레는 펴서 해요. 그리고 어깨 앞쪽을 해줍니다. 5kg 원판을 들고 하고요. 어깨 전면에 들어오는 느낌을 느끼면서 내릴 때 천천히 내려요. 그리고 여러분들이 가장 궁금해 하시는 거, 제가 살을 얼만큼 빼고 있느냐, 얼만큼 빠졌을까? 일단 살이 빠지긴 했어요. 빠지긴 했는데 제가 원하는 목표치가 있는데 거기에 가려면 조금 남았어요. 그래서 요즘 유산소를 많이 타고 있고요. 이건 업라이트로우예요. 쌤한테 배운 건데 내릴 때 가슴을 조이는 느낌으로 하면 더 좋아요. 다음은 비하인드 프레스입니다. 저는 비하인드 프레스는 스미스 머신에서만 했거든요. 이거 새로 배웠는데 어렵습니다. 외회전을 걸면 팔꿈치가 굽혀지거든요. 그 상태에서 등으로 받아서 랩풀 다운 하는 것처럼 내리면 돼요. 그러면 어깨 온 느낌이 너무 좋아요. 그리고 생각보다 많이 못 올려요. 저도 요즘 이거 어깨 할 때마다 연습 많이 하고 있어요. PT 할 때마다 느끼는 거지만 되게 운동은 배우면 배울수록 너무 어렵다. 그리고 우리 쌤은 디테일이 쩐다. 다음은 또 프레스 해요. 이것도 그냥 미는 게 아니라 뭐 어떻게 밀어야 되는데 제가 설명을 잘 못하겠어요. 제가 명칭 그 설명 기억을 잘 못하거든요. 어쨌든 요즘 센터에서 저한테 어깨랑 팔라인이 예쁘게 빠졌다는 말 많이 해주시거든요. 아마 이건 쌤이랑 어깨 운동을 열심히 한 덕분이 아닐까 싶습니다. 그래서 전 요즘 어깨 운동이 너무 좋아요. 오늘도 어깨를 할 생각이에요. 요즘엔 생각을 바꿨어요. 그냥 흘러가는 대로 제 것이면 보고 아니면 가겠지. 너무 많은 것을 생각하지 않기로 했어요.
다음은 사레레 머신에서 후면 어깨를 했어요. 그래서 등이 약간 굽어 있고요. 운동은 그런 것 같아요. 제가 살아갈 수 있는 힘? 그럼 안녕!